హాయ్ ఫ్రెండ్స్, మా కంటెంట్ మీకు నచ్చితే లైక్ చేయండి ఫ్రెండ్స్, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. 20 ఇయర్స్ ఓల్డ్ విండో ఏసీ ఇది. ఈ ఏసీ చాలా వరకు అయితే పాడైపోయింది. కంప్రెషర్ అంత దగ్గర కూడా మీరు చూడొచ్చు, బాగా రస్ట్ పట్టిపోయింది, తుప్పు పట్టింది. ఆ తుప్పు అంతా కూడా మన చేతికి అంటుకుంటుంది. చాలా ఓల్డ్ మోడల్ ఏసీ. గ్యాస్ కంప్లైంట్ అయితే వచ్చింది. దాంట్లో ఉన్న గ్యాస్ రిమూవ్ చేసి వ్యాక్యూమ్ చేసి దానికి ఒక పిన్ వాల్వ్ వేసి గ్యాస్ ఫిల్లింగ్ అయితే చేశాము. కాకపోతే ఎక్కువ రోజులు అయితే ఖచ్చితంగా రాదు ఫ్రెండ్స్. వాడిన రోజులు వాడి దాని తర్వాత దాన్ని స్క్రాప్ చేసుకోవాల్సిందే. మా కంటెంట్ మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి ఫ్రెండ్స్.